화장품을 냉장 보관하면 과연 오래 쓸까? 그럴 수도 있고 아닐 수도 있다. 온도가 낮으면 보존이 오래될 것 같다고 생각을 하잖아. 근데 꼭 그렇지는 않아. 화장품은 실온 보관 기준으로 만들어지거든. 냉장고처럼 급격하게 온도가 낮아지면 오히려 제형이 변하고 층이 분리돼 버릴 수가 있어. 그러면 당연히 효과도 떨어질 수밖에 없지. 비타민C나 레티놀처럼 좀 산화되기 쉬운 성분들은 냉장 보관을 하면 오히려 좋아. 근데 이 성분이 들어있는지 아닌지 언제 다 확인하나 싶지? 걱정 안 해도 돼. 이게 특이한 케이스라서 이것만 보면 돼. 실온이 아니라 특정 온도에서 보관이 필요한 제품들은 이렇게 제품에 보관법이 따로 쓰여 있어. 이제 화장품 제대로 알고 야무지게 쓰자.